លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅថ្ងៃទី28មករាម្សិលមិញរដ្ឋាភិបាលកម្ពុជាបានដាក់ចេញនូវការស្នើរបស់អង្គការឃ្លាំមើលពិភពលោកGlobal Witness ដែលស្នើឲ្យវេទិកាសេដ្ឋកិច្ចពិភពលោកផាត់លោកចេញពីកិច្ចប្រជុំពិភពលោកមួយនេះលោកហ៊ុនសែនបានហៅការស្នើរបស់អង្គការGlobal Witness នេះថាគឺជារឿងឆួតលីលាក៏ប៉ុន្តែនៅវិភាសាការឆ្លើយតបរបៀបកំហឹងទល់លើកំហល់របស់រដ្ឋាភិបាលនេះនឹងមិនធ្វើឲ្យរដ្ឋាភិបាលចំណេញនោះឡើយប
បស់វៀតណាមថាជាជនពាលនិងបិសាចអន្តរជាតិពេលនេះដល់វិញលោកហ៊ុនសែនវិញម្ដងដែលថ្លែងចាត់ទុកក្លូបរបស់វៀតណាមថាឈ្មោះឌីលីថ្លែងនៅលើទំព័រ Facebook របស់ខ្លួនពីប្រទេសស្វីសទីដែលលោកកំពុងចូលរួមកិច្ចប្រជុំវេទិកាសេដ្ឋកិច្ចពិភពលោកលោកហ៊ុនសែនផ្ដាំទៅក្លូបរបស់វៀតណាមនិងបាក់ពួកឲ្យល្មមឈប់ល្ងង់និងឈ្មោះទៀតទៅលោកហ៊ុនសែនសង្កត់ធ្ងន់ថាថ្នាក់ដឹកនាំប្រទេសធ្វើការជាមួយគ្នាតែជាទម្លាប់ធម្មតានៃទំនាក់ទំនងរវាងរដ្ឋនិងរដ្ឋហើយលោកថាបើក្លូបរបស់វៀតណាមមិនទាន់លុបឬឈ្មោះទេនោះគួរចូលសាលារៀនថែមទៀតដើម្បីកុំមកប្រឆាំងនឹងលោកទាំងឈ្មោះលីលាកាលពីថ្ងៃទី18មករាមន្ត្រីអង្គការឃ្លាំមើលពិភពលោក Global Witness អ្នកស្រី Alice Harrison បានថ្លែងតាមរយៈសេចក្តីថ្លែងការណ៍របស់ខ្លួនថាអ្នកស្រីគ្មានការភ្ញាក់ផ្អើលនោះទេតែលោកហ៊ុនសែនព្យាយាមទាក់ទាញអ្នកវិនិយោគទុនកំពូលពីទីក្រុង Davos មកវិនិយោគនៅកម្ពុជាអ្នកស្រីថាលោកហ៊ុនសែននិងគ្រួសាររបស់គាត់កំពុងក្តោបក្តាប់សេដ្ឋកិច្ចរបស់ប្រទេសហេតុដូច្នេះរាល់លុយទាំងឡាយណារបស់អ្នកវិនិយោគទុនថ្មីថ្មីទាំងនោះនឹងអាចធ្លាក់ក្នុងអបៅរបស់ក្រុមគ្រួសារលោកហ៊ុនសែនអង្គការឃ្លាំមើលពិភពលោកមួយនេះលើកឡើងថាកិច្ចប្រជុំដែលមានការចូលរួមដោយក្រុមមន្ត្រីសំខាន់សំខាន់ផ្នែកហិរញ្ញវត្ថុពិភពលោកមិនត្រូវផ្តល់ឱកាសឲ្យលោកហ៊ុនសែនដែល Global Witness ចាត់ទុកថាជាជនផ្ដាច់ការដ៏សាហាវម្នាក់នោះអាចស្វែងរកដៃគូអន្តរជាតិថ្មីចូលរួមធ្វើពាណិជ្ជកម្មនោះឡើយការលើកឡើងរបស់មន្ត្រីអង្គការ Global Witness ដូចនេះគឺផ្សារភ្ជាប់ទៅនឹងការរកឃើញរបស់ Global Witnessនៅក្នុងរបាយការណ៍ចុងក្រោយរបស់ខ្លួនចេញផ្សាយកាលពីដើមខែកក្កដាឆ្នាំ2016ដែលលាតត្រដាងពីការក្តោបក្តាប់មួយចំនួនធំៗរបស់ត្រកូលហ៊ុនដោយអំពើពុករលួយរំលោភអំណាចនិងរំលោភសិទ្ធិមនុស្សដើម្បីការពារអំណាចរបស់លោកហ៊ុនសែន Global Witness រកឃើញថាគ្រួសារត្រកូលហ៊ុនបានកាន់កាប់ផ្ទាល់ឬកាន់កាប់ដោយផ្នែកក្នុងក្រុមហ៊ុនជាច្រើនដែលមានដើមទុនចុះបញ្ជីជាង200លានដុល្លារសហរដ្ឋអាមេរិកហើយបានដាក់ភៀកហ៊ុនជាមួយក្រុមហ៊ុនបរទេសជាង100ក្រុមហ៊ុននៅក្នុងប្រទេសទោះជាយ៉ាងណាស្ថាប័នរដ្ឋាភិបាលពាក់ព័ន្ធមិនបានបើកការស៊ើបអង្កេតចំពោះរឿងនេះឡើយអ្នកស្រាវជ្រាវនយោបាយការបរទេសនិងច្បាប់អន្តរជាតិលោកឡុងគឹមខូនសង្កេតឃើញថាកន្លងទៅនៅពេលដែលរដ្ឋាភិបាលរងការរិះគន់របស់អង្គការអន្តរជាតិរដ្ឋាភិបាលតែងទាត់ចោលនូវការរិះគន់និងឆ្លើយតបជារបៀបកំហឹងទល់កំហល់លោកឡុងគឹមខូនយល់ឃើញថាប្រតិកម្មរបៀបនេះនឹងមិនធ្វើឲ្យរដ្ឋាភិបាលចំណេញនោះឡើយប៉ុន្តែលោកថាបើរដ្ឋាភិបាលឆ្លើយតបដោយភាសាការទូតឬដោយបង្ហាញនៅឯកសារភស្តុតាងបញ្ជាក់ពីភាពត្រឹមត្រូវរបស់ខ្លួនទើបធ្វើឲ្យការឆ្លើយតបនោះមានប្រសិទ្ធភាពតាមពិតទៅនៅរាជការយើងនៅរដ្ឋាភិបាលរបស់យើងក៏មានអ្នកបញ្ញវន្តអ្នកសិក្សារៀនសូត្រស្រាវជ្រាវធំធំហើយរកបកកែទាំងផ្នែកសេដ្ឋកិច្ចនយោបាយហើយនិងសិទ្ធិនៃឯនឹងជាដើមដូច្នេះប្រសិនបើមានការលើកឡើងជាការចោទប្រកាន់របស់ស្ថាប័នអន្តរជាតិវិធីតែមួយដែលល្អជាងគេបំផុតនោះគឺឲ្យអ្នកទាំងអស់គ្នារាជមានជំនាញខាងការសិក្សាស្រាវជ្រាវនឹងឯងស្រាវជ្រាវរកឲ្យឃើញទៅហើយធ្វើការឆ្លើយតបទៅវិញដោយពឹងផ្អែកទៅលើប្រភេទតិឬក៏សិននៃឬក៏ការរកឃើញជាការស្រាវជ្រាវបែបវិទ្យាសាស្ត្រលោកឡុងគឹមខូនមានប្រសាសន៍ថានៅពេលដែលការឆ្លើយតបរបស់រដ្ឋាភិបាលធ្វើឲ្យមនុស្សគ្រប់គ្នាទទួលយកបានវាមិនត្រឹមតែធ្វើឲ្យរដ្ឋាភិបាលចំណេញនោះទេប៉ុន្តែវាជាការថែរក្សាការពារមុខមាត់និងកិត្តិយសរបស់រដ្ឋាភិបាលនៅលើឆាកនយោបាយអន្តរជាតិថែមទៀតខ្ញុំយេសុជីមេតាអាស៊ីសេរីភ្នំពេញទាក់ទិនទៅនឹងស្ថានភាពនយោបាយនេះដែរតាមការគ្រោងទុកគណៈកម្មាធិការចិនត្រៃរបស់រដ្ឋាភិបាលនឹងពិនិត្យលើសេចក្តីស្នើសុំរបស់សមាជិកសភាពីខាងបកកណ្ដាលអំណាចនៅថ្ងៃច័ន្ទទី23ដើមសប្តាហ៍ក្រោយនេះហើយមេដឹកនាំគណៈបកប្រឆាំងចំអកថានេះជាមធ្យោបាយដើរដល់ផ្លូវទាល់ច្រករបស់លោកហ៊ុនសែនដែលព្យាយាមបំបីបកប្រឆាំងមិនបានហើយងាកទៅលុបចោលអ្វីៗគ្រប់យ៉ាងដូចនេះទៅវិញយ៉ាងណាអ្នកនាំពាក្យរដ្ឋសភាបញ្ជាក់ចំហថាចំនួនសមាជិកសភាត្រឹម31រូបល្មមគ្រប់គ្រាន់ក្នុងការអនុម័តបានហើយអ្នកវិភាគនយោបាយមើលឃើញថាការសម្ដែងលុបចោលមតិភាគតិចនិងមតិភាគច្រើនរបស់គណៈបកប្រជាជនកម្ពុជាដែលធ្លាប់មានជាមួយគណៈបកប្រឆាំងនេះ
វាគឺជាការដើរសំឡាប់ជីវិតនយោបាយរបស់បកកណ្ដាលអំណាចទៅវិញទីគណៈដែលមានមន្ត្រីសង្ស័យជាច្រើនលើអនុប្រធានគណៈបកប្រឆាំងថាអាចមានទំនោរនយោបាយមិនរឹងមាំឬត្រូវបានលោកហ៊ុនសែនទិញបានក្រោយសម្រាប់សម្រួលនយោបាយការពីដើមខែធ្នូឆ្នាំ2016កន្លងទៅនោះការរិះគន់របស់អ្នកវិភាគនយោបាយនិងសង្គមនៅពេលនេះស្របពេលសមាជិកសភាពីខាងបកកណ្ដាលអំណាចចំនួន56បានផ្ញើលិខិតរួមគ្នាទៅអគ្គលេខាធិការដ្ឋាននៃរដ្ឋសភា កាលពីថ្ងៃទី15ខែមករាដោយស្នើសុំឱ្យលុបចោលបទបញ្ជាផ្ទៃក្នុងរដ្ឋសភាត្រង់ប្រកាស43ថ្មីបីសំណើរបស់សមាជិកសភាពីខាងបកកណ្ដាលអំណាចដែលស្នើឱ្យប្រធានរដ្ឋសភាធ្វើវិសោធនកម្មបទបញ្ជាផ្ទៃក្នុងរដ្ឋសភាត្រង់ប្រកាស43ថ្មីបីនេះធ្វើឡើងប្រមាណ4ខែប៉ុណ្ណោះក្រោយពីលោកហ៊ុនសែនប្រកាសថាក្នុងស្រុកកាលពីថ្ងៃទី16មករាថាបើពិបាកដល់ការចរចារវាងបកទាំងពីរពេកលុះស្នើតាមរយៈរដ្ឋសភាត្រូវធ្វើវ
ដែលមានការបោះឆ្នោតជ្រើសតាំងនាយករដ្ឋមន្ត្រីនិងរដ្ឋាភិបាលរបស់យើងក៏មានចាស់វិញតែកទិនរឿងនេះអ្នកវិភាគនយោបាយនិងសង្គមលោកកឹមសុខយល់ឃើញថាការជ្រើសរើសវិធីដូចនេះរបស់បកកណ្ដាលអំណាចអាចជាមធ្យោបាយជួយលាងមន្ទិលសង្ស័យរបស់បកប្រឆាំងថាអាចបែកបាក់ផ្ទៃក្នុងឲ្យមានភាពស្អាតស្អំទៅវិញទីម្យ៉ាងវិញទៀតយន្តការនេះជាការធ្វើឲ្យនយោបាយរបស់បកកណ្ដាលអំណាចកាន់តែចុះខ្សោយថែមទៀតផង ว่าคือแบบนั้นคือเอาเนี่ยขังกรามเมื่อเคยแต่โอ้ลูกกำลังคาปีสองสายทาแบบนี้เคยแบบลูกเคยจะบุยลูกดิวรอมเตรียมแซนจบน้องเคลย์อันเตะยูไบลูกดิวรอมเตรียมแซนหายนั้นต้องจิตเจริญออกตัววิ่งโดยเช่นเช่นเมื่อเคยท้าวิจิการขาดบ่งผมปาราจิตผมหรือก็เพียบออกจากน้องหลบไปนโยบายของการกลมตึกกันอาปาสังกูชีดโดยลูกดิวรอมเตรียมแซน สกิลในประกาศโปรเมียนรบรัฐสภีนอทไงที่มาเพย์มักกระไรดังท่าลูกเฮนจำเริ่นประเทศรัฐสภีนั้นดักน้อมเกิดประชุมคณะกรรมการจันทร์ไตรในรัฐสภีนอทไงที่มาเพย์ใบมักกระไรขำอุกนี่ไม่ดักน้อมคณะปะประชังลูกตามแดงซีปามปอมบัตสภีอ้อยอาทิตย์ใดดังการปิดไงที่เราประเมยมักกระไรท่าการจึงรื้อลบเจ้าเหล่าใบใบกรุบใบยางนี่ไม่เจ้าท่าลูกคุณแสนอ๋อรัฐสภีบอมใบปะประชังต่อตัวเทียนเฮ้ย ที่จับบ้านที่กรมสุขาเอากรมสุขาไปที่สาวแบบสี่แต่กรมสุขาเนื้อไทยเหมือนรองไปที่สาวแบบสี่ฉันมาค้าที่นั่นที่ทำเหมือนเดิมหรอข้างแต่สาวแบบสี่ข้างแต่กรมสุขาข้างแต่คณะปะสาวตัวจีนจากมูลอาทิตย์ใดผมอายสมการบ่มพลีบรรทายปีแนะนำเพียกคณะปะปิจิจนการปิจิ้วลูกต่อไอ้สารบานเทนเอาไทยที่มาเผยบักกระดาการที่ดำใครทะลุชนามปีวันละประมุ่ยตามระยะการสำรับสำรวนนโยบายลูกกำจะขาดตราบานสมาชิกสภีพระเราสกเรตุกจัด ลอยแตงตังที่ประเทศกรมตีพิเศษในครองรัฐสภีแต่การพิดามตัวในทีนี้คือเจริญบอลลูกสามนาทีตีย่านาแกลิคาติกานังชนะนอมพีรัฐสภีลงเลยไปหลงบัญเจ้าถ่าสำนักรบสมาชิกปะการอันมาจังหาสบูมเนี่ยบานประโคนดอดไลกันนักการมัจจิกาจันไตรในรัฐสภีรัวเฉยลูกบนต่อท่าไปตามในทีวิธีการสนับสมทวีวิสาสนากรรมนี่คือกรุบกรมโครงการอันมาไทยได้ ก็นั่งทำมาติดกันแต่ไม่ติดจุดใครจังทำไมจุดจุดใจกันอ่างทองถึงนี้ก็ไม่สกัดการไม่ติดอีกการที่ว่ามันแต่การสมมติอาจจะเป็นเพื่อจะเป็นกรรมบัตรเป็นเชฟเซย์ขนมในรัฐสภีตรองกระทาคันที่ปรามในประกาศใต้สัปปรมใบไม้ใบใจค่ะประเทศกรมดำนางรีปานโยบายกล่าวรัฐบาลได้มีอัศนะในขนมรัฐสภีจะพิหารสัปปรมพิโรยหลังเต้ามีชุมทายเจ้าประเทศกรมตีพิเศษในขนมรัฐสภีเฮ้ย บาตุชิบายนี้ก็ได้ลูกคนแสนปราบกระแสขนมสกขาและคานิคือเชี่ยกับเนื้อฟุ้ดด้วยกระดาบระบอกลูกมายังไม่เทียดบาการจอจ่าได้เชี่ยนตลอดการปีกรุ่นจุบอลลึกเลยเนี่ยตู้แต่ไก่การนี่กลมปุ้งทันในขนมยุตตาธิการระบอกตุลาการอะไรพองนุคือมันจำใบตุกเตียนนุตีบาเจียมันตวนตนาชายอัมพีตะทานในพิมพ์นโยบายในนรายตีกันแอบปะไปช่างหนังเงี้ยเต้าในเยี่ยจมวยไปเจี๊ยบโบราณมูลฐานวิ่ง นปปการนำนายมันจูบจ่อจ่าในดำนางรีนั่งจิมันไตรจวนควบคณะปัสสุเชียดโดยเองใช้เอียงบานตะเซนเรือบรรนายจำเนตตโนสกุล Facebook ระบอลูกการตีตะเซียสไงที่มาเผยแขมักกระดาษานกนงเกตประจุมในคณะดักนอมคณะปัสสุเชียดริทินีแคนเอาตีธนาการปะประเทศไตรตีคณะปะประชังคือลูกกำจะขาปานไทรคาบกคณะปะการนำนายมันเตรากาจูบจ่อจ่าจมูกตีลูกปะประชังหนึ่งเตรานอมคเนียเตานิยจมูกไปเจี๊ยบปรับเนาตามมูลฐานวิ่ง การปิดไงที่เราประเมยใครมากระดาลูกซอเคงรัฐมนตรีกระทรวงมหาดไทยบาสลับกระโดดจัดคลิปเลี้ยมเลือกเปย์จอจ่าจมูกลูกกำสขาโดยมันกำหนดไงจอจ่าใจเหลี่ยดำบงลายประเทศชาติดักน้อมดำนางรีคณะปะปิจิจนการปิจิลูกซอเคงบาพยานลิขิตลูกกำสขาประเทศชาติดักน้อมดำนางรีคณะปะสุตุเชียดแต่สัญญาจูบเพลียนทางไงที่มาเผยประมากระดา
การลบเจ้าการจูประจุมนี่นอบันตัวปีลูนิยราธรรมตรัยหุ่นแตนการปิดท้ายที่เราประมุ่ยมากระบานปราบซาปอริเมียขนมสกท้าลูกจองดมลีประเทียงกรมเตเพียติกเนื่องประเทียงกรมเตธนาดำนอมดำนางนี้ลูกขนมสกพี่เจ้าโดยช่วยวิศวกรรมการบอดบัญชีเตยขนมรัตพีตรองประกาศใส่สัตว์ประมัยทำไมใบเพื่อมันจำใบเรียบจำหรือพี่เวรในเกจประจุมลุ้นในนิสตาบที่ที่เมตรัยกรมยุบชนสัมปวนในสัตว์ปัญญวันขมายแล้วตัวบานกาบรรดาบรรดาปีบรรดาแกมเลยกูรู้นึงเพื่อเพียงบรรดาทมดาวรู้บรรดาแกมเลยอ้อมและพี่บรรดามระบาลูกพี่โยตดาตามที่สาธารณะนังเสียโปรดนกกรบไข่กรองตู้เตียงปฏิผู้เกี่ยงคำถาปริจิปรดขมายนังความโตรสกามาพิมพ์นี่บาลูยองจันนาราเมียนติกเรเดกามปีเรื่องในบรรทายอ๋อระยะเปลี่ยนกันลักษณะหมกหายได้ประจิบรถขมายข้านบ้านลือสมเลยยังการวิพีระบบบันเด็ดการเลยโดยสาเกตก่อบ้านชอบยกจีบระบบโลกแต่งกันดาวทั้งไงนึกน้องสตาร์มาร์กบายสตอบโกโกรงพนมปิงกรอยกิจกรรมกรมจิบจุนและลูกทลอบบันดอบันดาลบ้านนอมคณิจองกรองจีบวิพีหนึ่งตัวสนะระบบโลกชี้สืบเพิ่มจิจารันกบาลเป็นลิโอเคบ้านนอกกำเนิดทำไมมวยติดคือการเทือกปดาทมถมได้อรุณโลกบันเดกแกมเลยนึ่งเปียบันดามระบบโลกดำไปยกตะดักตังเนื้อตามแต่ประจีบรอดนึ่งเนื้อตามปีศาเทระนะประธานสมาคมสมปองในสัตปัญญวันขมายลูกมงสนีปรับอาศิเสรีเนื้อทั้งไงที่ดับประมุ่นมักราธากลบมนองในการเทือกปดาบันเดกแกมเลยนี้คือดำไปยกปรอดขมายจองจำเนื้อเปียตูเมียนระบบบันเดกแกมเลยด้านบ้านโบจีชีวิตดำไปจีดเบตุภูมิบอกว่าจึงเชื่อเยอะก็น้องคนในตัวกูก็เป็นยังในขันช้างเนี่ยก็ปัจจัยในโนบกอนคือท่าอัตเมียนปิดสลับปิดบันดาไปก่อนเอาไว้จะเชื่อสนาได้บอกก็ต่างตกในตีโดยจนถึงขยมเมื่อคืนจะเหมือนนั่งก็ผิดสร้างในกรมการเงินมีการช่วยอย่างปีปูมือสอนนั่งก็ยืมน้องเนี่ยยกปิดร้านจะดักกรมยุบชนสมปองในสัตว์ปัญญวันขมายบรรจบประดาแตงลุกแต่ดักในเกษตรท่านระบบลูกบันเดกแกมเลยในไอศกรามเกาะแคตะแก้วกาพิธีงานที่ดับรมใบมะคราคันลองตือดังใบอ้อยประชีพรสได้บ้านเตยกรุบิญญาณขันระบบโลกแกมเลยบ้านเขยเนื่องจำตกขนมเช็ดในสิกได้บังเรียนแตงนุกปด้าทมทมแตงนุกเมียนแต่ตังรูปทอดบันเด็ดแกมเลยอ้อมไปเปียบันดามระบบโลกเมียนโดจีจูดตกในระบบเนื้อรูดบนตอดำนาตึงหมกจูยืนงอมคณีนิยกาเปิดจีเชียงการนิยกาปีคลายสลับโดยสาธกาจูยกาปีพรสมันแม่นจีจุ่มเรือหล่อนุตีเนี่ยมีน้ำหนักมีลอยปีกาเกงประวัติทนทินสังคมปีปรดกลุ่นไอ้นุ๊กเนี่ยอาจมีสวัสดิภาพตายในปีรูตีแต่ปีสับตือสมบัติจะตีดมกอลสะซับก็อาจยังเหมือนมีสวัสดิภาพได้รวมถึงเปียบันดามจีจ้ามใส่ติดประธานสมาคมสมปองในสัตว์ปัญญวันขมาลุกมูสันนี้บรรเจธาบรรทออปีบัตรในเกียรติฐานระบบบรรดาการเลยห้อยมีประชีพปรดมวยจำนวนบันสนาตะกรมระบบโลกเอายกปดาแตงนุ๊กเติร์ดดมลางนุ๊กเตียระบบปุกกอดได้โดยนี้กรมระบบโลกในบำเพ็ญตามสมนงพอระบบประชีพรอดให้กกรงหนึ่งสนาเตอร์อัญญาโทได้ดำไปยกตะดะในตามปีศาจเทระนาเนียนีโดยเจนในตามสลาเรียนหนึ่งเพลิดเพลินจิตดามคือโดยขณีเตอร์หนึ่งปดาระบบคณะปานิยบายหนึ่งเตรียมสอบสายพิจิกรรมระบบกรมคนไอกระจุนโดยชนะได้ยังช่องบานที่มุ้ยคืออมิงคาโชรูปีสนักมองโอมปิจิบรอดทุกเตียงประเทศจำลองประสบกวาดสลายกับช่องบานช่องดักปิจิประยุทธ์เพียบริโกคาช่องชามมาใบใหญ่ลูกแคมเลยบานฟื้นนั้นตุกนุ่งทองแดงขมายเอาตีตีนาก็บานคืนนึงให้จีบแซงก็ขยมทรงเตียวเรือเราอ่านอย่างท้อบูธานอ้อมาทรงเมตตาสหการจมูกปิจิบรอดก็จีกองกายในปุ่นยมดำใบอ้อยกายยีนี้ยิงฟื้นได้โดยลุ้นกับอมิงคาเตียงเธอไอตัวใบใหญ่ยิงฟื้นนี่คือดำใบประชาสังคมชีดยิงถึงมุ้ยประชีพปรอดมวยจมนวนบานสวากุ้มจมปูกำเนิดปุยประดามนี่ហើយពួកគាត់ក៏ចង់បានបដាបណ្ឌិតកែមលៃនេះយកទៅដាក់តាំងនៅផ្ទះរបស់ខ្លួនដែរពួកគាត់យល់ឃើញថានេះគឺជាការដាស់អារម្មណ៍របស់ប្រជាពលរដ្ឋខ្មែរកុំឲ្យភ្លេចបណ្ឌិតកែមលៃដែលបានបាត់បង់ជីវិតដោយសារឧបហេតុនៃការផ្លាស់ប្ដូរក្នុងសង្គមក្រៅពីនេះពួកគាត់ក៏មិនភ្លេចដែរអំពីការអំពាវនាវរកយុត្តិធម៌ជូនបណ្ឌិតកែមលៃមនុស្សអាចនិយាយគ្នាបានណាយើងចរចាគ្នាបាននិយាយគ្នាបានហេតុអីចាំបាច់យកកំភ្លើងឬសាពាវទៅសម្លាប់មនុស្សតែអ្នកចេះដឹងអ្នកស្នាហាជាតិបាននៅរូបកត់ឲ្យតែមានយកដាក់នៅផ្ទះបងអីក៏ដោយគឺស្វាគមន៍លោកបណ្ឌិតកែមលៃរៀងរហូតមកអូនណាទោះបីតែគាត់មរណភាពទៅយ៉ាងណាក៏ដោយក៏ខ្ញុំនៅគោរពសពរបស់គាត់ដែរអូនខ្ញុំនៅចាំទុកមួយជីវិតគាត់ជួយជាតិច្រើនណាស់គាត់ឆ្លាប់ដើម្បីជាតិគោរពក៏ដើម្បីជាតិខ្ញុំគាំទ្រមូលហេតុថាវាមិនមានអីដែលត្រូវខុសទេគាត់នៅតែជាទឹកចិត្តមួយរបស់ប្រជាពលរដ្ឋដែលគាត់ស្រឡាញ់គាត់ចូលចិត្តណាឧទាហរណ៍ថាខ្ញុំស្រឡាញ់សម្ដេចអូក៏ខ្ញុំមានសិទ្ធិស្រឡាញ់ខ្ញុំតាំងរូបរបស់សម្ដេចបានដូចគ្នាមិនថាលោកណាលោកណាទេឲ្យតែថាយើងចូលចិត្តគឺជាឆន្ទៈរបស់បុគ្គលម្នាក់ម្នាក់តើតោងទៅនឹងគម្រោងធ្វើបដាធំធំនេះ
กรมยุวชนกบาลเลือกลางอมปีกระไดบารอมนึ่งปัญหาประชมมวยจำนวนใดนู่คือกองวัคคาทาวิกาหนึ่งฟากาสหกาปีอัญญาโทตูใบฉบับนี้กระไดลูกมุ่งสุนิทไลทากรมระบบโลกนึ่งปรังแปลงทั่วกระจางเงินนิดอัยบานจุกจีโดยการจองกรองสิบเพย์กลมร้องตุสนาตินบันเด็กแกมเลยหนึ่งแนรูปเวียงนนสังกุมยางโดยชนะได้ขยมจองจันดาระอาซิเซรีอิริกาปิแคตะเกล